రే కృష్ణ అందరికి ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మह्यं దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ నమావోం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ అందరికీ. సో ఈరోజు తెలుగు డివోటీస్ అందరూ కూడా వచ్చినటువంటి ఈ క్లాస్కి మీ అందరితో, అలాగే మనకి ఈరోజు ఒక మన టెంపుల్ తరపు నుండి ఒక ముఖ్యమైనటువంటి విషయాన్ని, ఫిబ్రవరిలో జరపబోయేటువంటి యాత్ర గురించి మనకి అనౌన్స్ చేసినటువంటి మాతాజీ ప్రభు. సో వీళ్ళందరూ కూడా మనకి సౌత్ ఇండియాలో ఉన్నటువంటి ఒక దివ్య ధామాల యొక్క దర్శనానికి మనకి అవకాశం కలిగిస్తూ ఉన్నటువంటి. సో ఈరోజు ఏం మాట్లాడదామని అనుకున్నటువంటి సందర్భంలో ఎలాగూ మనకి ఈ ఆధ్యాత్మికమైనటువంటి తీర్థయాత్రల సంబంధించినటువంటి అంశానికి ఈరోజు మన ఇస్కాన్ మంగళూరు నుంచి ఏర్పాటు చేసినటువంటి దాన్ని అనౌన్స్ చేశారు. ఆ సందర్భంగా మరి ఈ దివ్య ధామాలకు, ఈ దివ్యమైనటువంటి యాత్రలకు వెళ్ళవలసినటువంటి ఆవశ్యకత, ఎందుకంటే చాలా మంది మరి కొంతమంది ప్రవచనకారులు చెప్తూ ఉంటుంటారు, ఆలయాలకు వెళ్ళాల్సినటువంటి అవసరం లేదు, నువ్వు ఎక్కడ కూర్చుంటే అక్కడే దేవుడు ఉన్నాడు, అక్కడే చేసుకోవచ్చు అనేటువంటి చెప్పేటువంటిది కూడా ఉండేటువంటిది. కానీ మన యొక్క ఆధ్యాత్మికమైనటువంటి జీవన విధానంలో పురోభివృద్ధి చెందడానికి మనకి ఆ తీర్థస్థానాలు విశేషమైనటువంటి లాభాన్ని చేకూరుస్తాయి. ఇప్పుడు ఎలాగో మాతాజీ, ధన్యధామేశ్వరి మాతాజీ, సెల్వన్ ప్రభు, రాధిక మాతాజీ వీళ్ళు మనకి చెప్తున్నట్టు, అంటే ఆ ప్రదేశాన్ని చూసి ఆ ప్రదేశంలో ఉన్నటువంటి ఆ దివ్యమైనటువంటి అక్కడ ఉండేటువంటి ఆ దివ్య మూర్తుల గురించి, అక్కడ చేసినటువంటి భక్తులు నివసించినటువంటి గొప్ప గొప్ప మహాత్ములు నివసించినటువంటి ఆ ప్రదేశాలకు మనం వెళ్ళడం వల్ల ఆధ్యాత్మికంగా మనకి పురోభివృద్ధి జరిగేటువంటి అవకాశం ఉంటుంది. సో అంటే భక్తిలో పురోభివృద్ధి చెందడానికి తీర్థయాత్రలు కూడా మనకి భక్తుల యొక్క సాంగత్యం లభిస్తూ ఉంటుంది. సో మనకి రూపగోస్వాములు వారు చెప్పినట్లుగా భక్తి విధానానికి అనేకమైనటువంటి మార్గాలు ఉన్నప్పటికీ కూడా అందులో భక్తుల యొక్క సాంగత్వం, మరి మంచి తీర్థ ప్రదేశాలకు, ధామాలను, భగవద్ధామాలు, భగవంతుడు నివసించినటువంటి, భగవంతుడు కొలవై ఉన్నటువంటి ఆ ధామాలకు చేరుకోవడం కూడా మనకి అంటే ముఖ్యమైనటువంటి భక్తి అంగాలలో చెప్పబడుతూ ఉండేటువంటి. సో కనుక అలా ఈ తీర్థస్థానాలకు వెళ్ళడం వల్ల శుద్ధ భక్తుల యొక్క సాంగత్వం లభిస్తుంది. శుద్ధ భక్తులు అక్కడ నెలకొల్పినటువంటి ఆ మహిమలను తెలుసుకునేటువంటి అవకాశం ఉంటుంది ఆ భగవంతుడు. ఎందుకంటే మనం ఇక్కడే ఉండి చూసి తెలుసుకునేటువంటిది కష్టంగా ఉంటుంది. కనుక ఆ విధంగా ఆధ్యాత్మికమైనటువంటి
ఆ యాత్రల వలన మనకి ఈ భక్తి భావనలో కృష్ణ చైతన్యంలో మరి కాస్త, ఎందుకంటే మనకి మందమతులమైనటువంటి మనము, అజ్ఞానంలో ఉన్నటువంటి మనము ఆ భగవంతుడితో ఉన్నటువంటి సంబంధాన్ని మర్చిపోతూ ఉన్నట్టు. సో కనుక ఆ చైతన్యాన్ని జాగృతి చేసే విధంగా మనకి తీర్థయాత్రలు దోహదపడతాయి అని మనం భావించవచ్చు. కానీ ఇంకా ఇంకొక రకంగా చెప్తే, మరి మీరు చెప్తారు కదా, శ్రీకృష్ణ భగవానుడు సర్వత్రా వ్యాపించి ఉన్నాడు కదా, మరి అయినప్పుడు అటువంటి పవిత్రమైనటువంటి స్థానాలకు చేరవలసినటువంటిది ఏంటి అని అంటే, కానీ భగవంతుడు సర్వంతం ఉన్నటువంటి వాడు, పూర్ణ పురుషోత్తరముగా ఆయన సర్వము వ్యాపించి ఉన్నటువంటి వాడు, సర్వజీవులలోనూ వ్యాపించి ఉన్నప్పటికీ కూడా పవిత్రమైనటువంటి ఆ తీర్థ స్థానాలకు మనం వెళ్ళినట్లయితే ఆ తీర్థ స్థానాల దగ్గర సులభంగా ఆయనను దరిచేరవచ్చు అనేటువంటిది మనకి ఆ, శ్రీల ప్రభుపాదుల వారు తెలియచేసినటువంటి వివరాలలో మనకి ఉంటూ ఉంటుంది. ఎందుకంటే ఆ తీర్థ స్థానాలలో, ఆ ప్రదేశాలలో మహాత్ములు నివసించుటయే అందులకు కారణం. ఉదాహరణకి మనం బృందావన యాత్ర అంటాం, బృందావనం వెళ్తాం. అక్కడ మనకు ఆధ్యాత్మిక విధానంలో ఎంతో పురోభివృద్ధి చెందినటువంటి గోస్వాములు, అలాగే ఆ బృందావనం అంటేనే ఇప్పుడు మనకు రూప గోస్వాములు వారు చెప్తారు, వైకుంఠ లోకాల కంటే కూడా మధుర బృందావనము, గోవర్ధనగిరి, రాధాకుండము ఎంతో శ్రేష్టమైనవి అని చెప్తున్నారు. సో కనుక అటువంటి ఆ ధామాలకు వెళ్ళినప్పుడు మనకి ఆధ్యాత్మికమైనటువంటి మనలో ఉన్నటువంటి ఆ హృదయ మాలిన్యాలన్నీ కూడా తొలగించబడి భక్తుల యొక్క సాంగత్వంలో అక్కడకు వెళ్ళిన తర్వాత భగవత్, ఎందుకంటే ఇక్కడ ఇంటి దగ్గర ఉన్నప్పుడు మనము లౌకికమైనటువంటి విషయాలలో వీటితో ఉండేది, కానీ అక్కడికి వెళ్ళినప్పుడు మన యొక్క చింతన అంతా కూడా భగవద్ ధ్యాసలో ఉండే విధంగా ఉంటుంది. ఇంకొక ముఖ్యమైనటువంటి కారణం ఏం చెప్తారంటే, తీర్థయాత్రలకు వెళ్ళడం అంటే ఆ పుణ్యస్థలాలకు, ఆ పవిత్రమైనటువంటి స్థలాలకు వెళ్ళడం. ఎందుకంటే భగవంతుడే చెప్తారు సాక్షాత్తు, మరి శ్రీకృష్ణ భగవానులు వారే చెప్పినటువంటి ఒక అంశాన్ని మనం గుర్తు చేసుకున్నట్లయితే, మనకి భక్తులు ఎక్కడైతే ఆ భగవంతునికి సంబంధించినటువంటి దివ్య కర్మ మహిమలను కీర్తిస్తూ ఉంటారో అచ్చట నేను వశిస్తూ ఉంటాను. ఆయన చెప్తారు ఒక్కోసారి, నేను వైకుంఠంలో ఉండను, ఇంకెక్కడ కాదు, నీ ఎక్కడైతే నా భక్తులు నా గురించి లేదా భక్తుల యొక్క దివ్య లీలలను గురించి చర్చ జరుగుతూ ఉంటుందో, ఎక్కడ నా యొక్క మహిమలను గురించి కీర్తిస్తూ ఉంటారో అక్కడ నేను ఉంటాను అని చెప్తారు. మరి ఆ తీర్థస్థానాలలో నిరంతరము భగవంతునికి సంబంధించినటువంటి దివ్యమైనటువంటి ఆయన యొక్క రూపాన్ని గురించి, లీలల గురించి, ఆయన చేసినటువంటి దివ్య కర్మలను గురించి అక్కడ ప్రస్తావన జరుగుతూ ఉంటుంటే నిరంతరము చెప్పేటువంటి. సో కనుక మరి అటువంటి ఆ ప్రదేశాలకు మనము తీర్థయాత్రలకు వెళ్ళాలి అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో కనుక మనకి భారతదేశంలో ఇంతకుముందు మాతాజీ చెప్పినట్లుగా 108 దివ్య ధామాల్లో మనకి ఇప్పుడు ఏదైతే సౌత్ ఇండియా తరఫున ఇస్కాన్ మంగళూరు సౌత్ ఇండియా, అందులోనూ తమిళ్ గ్రూప్ వాళ్ళు ఏర్పాటు చేసినటువంటి శ్రీరంగము, కొత్త కోణం, తర్వాత రామేశ్వరం ఏదైతే ఉంది, ఇవన్నీ సరే. సో రామేశ్వరము, ఈ యాత్రలు మనకి ఎంతో ముఖ్యమైనవి అని చెప్పబడుతుంది. అందులోనూ మొన్ననే శ్రీరంగం గురించి మనకి శ్రీవాసంగన్ ప్రభు చాలా చక్కటి ఇన్ఫర్మేషన్ మనకి తెలియచేసినటువంటి వారు. ఎంతో అద్భుతంగా మనకి శ్రీరంగాన్ని గురించి, శ్రీరంగంలో జరిగిన లీలల గురించి, శ్రీరంగనాథుడు గురించి, శ్రీరంగనాథుడు అలా ఎక్కడ ఉన్నారు అనేటువంటి, అలాగే అక్కడ ఉండేటువంటి రామాంజుల వారి దివ్య భౌతిక దేహాన్ని గురించి, సో ఆ విధమైనటువంటి ఇన్ఫర్మేషన్స్ తెలుసుకున్నట్టు. సో అలాగే మనకి ఆ తీర్థస్థానాలు భారతదేశంలో ఎన్నో ఉన్నవి. అందులో ముఖ్యంగా మనకి చార్ధామంగా చెప్పబడేటువంటి వాటిలో మనకి యాత్రలో ఏర్పాటు చేయబడినటువంటి ఒకటి రామేశ్వరము ఉన్నటువంటిది. సాధారణంగా ఈ చార్ధామంగా చెప్పబడేటువంటి వాటిలో మనకి అంటే ముఖ్యంగా బదరీనారాయణము, తర్వాత ద్వారక,
రామేశ్వరము, ఇంకొకటి పూరి జగన్నాథ క్షేత్రము అనేవి ఈ చార్ధామాల్లో చాలా పవిత్రమైనటువంటి 4 ధామాలు అని పిలువబడుతూ ఉంటుంటాయి. మరి ఏంటి ధామము అంటే? అంటే సాధారణంగా మనకి ఆ ఎక్కడైతే, ఎందుకంటే ధామాన్ని భగవద్ధామాలకు అంటుంటాం కదా, ఎక్కడైతే మనిషికి ఆ భగవంతుని యొక్క సన్నిధి చాలా తొందరగా లభిస్తుందో, శీఘ్రంగా లభిస్తుందో, అటువంటి ఆ ప్రదేశాన్ని ధామము అని చెప్తూ ఉంటుంటారు. సో మరి అటువంటి ధామాలలో ఆ బద్రీనారాయణ, హరిద్వార్, అలాగే ప్రయాగ, అలహాబాద్, మొన్న ఇంతకుముందు మనకి ఏది అంతకుముందు ద్వారకా యాత్ర కూడా జరిగినట్టు ఉంది కదా. సో అలా మనకి ఈ అలాగే మధుర, పోయినసారి లాస్ట్ ఇయర్ బృందావనం, మధుర అటువంటి ప్రదేశాలను మనము అంటే తీర్థ ఆ భగవత్ ధామ యాత్రలకు లాస్ట్ ఇయర్ జరిపినట్టు. సో అదే క్రమంలో మన ఇస్కాన్ నుండి మరలా ఈ సంవత్సరం కూడా ఆ భగవంతుని యొక్క ని శీఘ్రం అంటే ఆ భగవంతుడు ఆయన యొక్క భక్తుల యొక్క లీలలు జరిపినటువంటి ప్రదేశాలను, ఎందుకంటే బృందావనం గురించి ఇంతకుముందు మనం చెప్పుకున్నాం చాలాసార్లు. సో అలాగే మొన్నటి క్లాసులో ప్రభు శ్రీరంగం గురించి మనకి తెలియచేసినటువంటిది. అటువంటి ధామాలలో ఆల్రెడీ అంతకుముందు మనము యాత్ర చేసి వచ్చినటువంటి పూరి జగన్నాథ క్షేత్రం, మనకి 4 ధామాలు ఏదైతే ఉన్నాయో, చార్ధామ్గా పిలువబడేటువంటి బద్రీనారాయణ ధామము, ద్వారక, రామేశ్వరము, పూరి జగన్నాథ క్షేత్రం. అటువంటి ఈ ధామాలలో పూరి జగన్నాథ క్షేత్రం కూడా ఒకటిగా చెప్పబడుతూ ఉండేటువంటిది చార్ధామాలలో. మరి ఇక్కడ మనకి యాక్చువల్గా సమయం సరిపోతుందో చూద్దాము. అంటే ఆ జగన్నాథ్, పూరి జగన్నాథ క్షేత్రం గురించి చూద్దాము మరొక రోజు అవకాశం ఉన్నప్పుడు. పూర్తిగా డీటెయిల్స్, అంటే ఆ జగన్నాథుడు ఎలా అయినటువంటి కొంచెం పరిచయంగా ఈరోజు ఆ పూరి జగన్నాథ క్షేత్రం గురించి చూద్దాం. సాధారణంగా జగత్ నాథ అనేటువంటి పదం, జగన్నాథుడు అంటే ఈ ప్రపంచానికే నాథుడు, ఈ ప్రపంచానికి రక్షకుడుగా, సర్వంతర్యామిగా ఉన్నటువంటి భగవంతుడు అన్నిటినీ రక్షించేటువంటి వాడు. సో మరి సాధారణంగా ఆ భగవంతుణ్ణి, భగవాన్ అనే పదం ఇంతకుముందు మనకి శ్రీమద్ భాగవతంలో చర్చించుకున్న కొన్ని విషయాల్లో కొంతమంది కూడా ఉపయోగిస్తూ ఉండేటువంటిది. కానీ భగవంతుణ్ణి దేవదేవుడుగా, అంటే ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్గా చెప్పబడేటువంటిది. మరి అటువంటి ఆ భగవంతుని యొక్క దివ్య లీలలు, ఎందుకంటే ప్రతి పుణ్యక్షేత్రానికి ఒక దివ్యమైనటువంటి లీల ఉంటుంది. ఇంతకుముందు రామేశ్వరం గురించి చెప్తూ మనకి అది స్వయంగా భగవంతుడే బ్రహ్మకు రంగనాథ విమానమును ఇచ్చినటువంటి సత్యలోకంలో అనేక సంవత్సరాలు, వేల సంవత్సరాల పాటు ఆ బ్రహ్మ దాన్ని ఆయన్ని శ్రీ రంగనాథుడిని పూజించి తదుపరి ఆ బ్రహ్మ నుండి మనువు నుండి ఇక్ష్వాకులకు, ఆ విధంగా అది శ్రీరామచంద్రుడు కాలంలో ప్రస్తుతం ఉన్నటువంటి రామేశ్వరంకు వచ్చినటువంటి విషయాన్ని మనకి ప్రభు చాలా చక్కగా వివరించినటువంటి. అలాగే మనకి అనేకమైనటువంటి దేవీ దేవతలు ఉన్నటువంటివి, కానీ దేవదేవుడు మాత్రము ఒక్కడే అని చెప్తారు. సో అతడే భగవంతుడుగా పిలిచేటువంటిది. ఇక సాధారణంగా మనకి అనేక మంది 33 కోట్ల దేవతలుగా ఉన్నటువంటి, కోట్ల దేవీ దేవతలు ఉన్నారు అనేటువంటి చెప్తుంటారు. కానీ భగవంతుడు లేదా భగవాన్ అనేటువంటి పదం కొంత పరిమితికి మాత్రమే వాడుతూ ఉంటారు. సో అందులో భగవద్గీతను అనుసరించి మనం చదువుకున్నంత వరకు శ్రీకృష్ణుని భగవాన్గా సంబోధించినటువంటిది భగవానుడుగాను అని అనుకున్నాం. సో కానీ భాగవతానికి వచ్చేటప్పుడు మరికొంతమంది కూడా బ్రహ్మ, శివుడు, అలాగే
చూసినటువంటి నారదుల వరకు కూడా భగవాన్ అనేటువంటి పదాన్ని ఉపయోగించినటువంటి, కానీ ఆ దేవదేవుడైనటువంటి ద సుప్రీం పర్సనాలిటీ అంటే భగవతత్వం అంటే ఆ విష్ణుతత్వం అని చెప్తూ ఉంటుంది. ఆ విష్ణుతత్వము ఆయన యొక్క అవతారాలు వీరందరూ కూడా భగవంతుడి యొక్క వేర్వేరు రూపాలుగా ఉండేటువంటి, వీటన్నిటిలో కూడా శ్రీకృష్ణుడు ఆది భగవానుడిగా చెప్తూ ఉంటుంటారు. ఆ స్వయంగా కృష్ణుడి నుండే అన్నీ వచ్చినటువంటివి, అంటే ప్రారంభమంతా కూడా ఆయన నుండే అనాదిగా ఉన్నటువంటి, ఆయన ద్వారానే సర్వం వివిధ రకాలైన ఎన్ని అవతారాలు ఉన్నాయో. కానీ మనలో ఉన్నటువంటి ఇంతకు ముందు ఉండేటువంటి అపోహ ఏంటంటే కృష్ణుడు కూడా విష్ణు అవుతారు. అలా కాదు, ఆది భగవానుడుగా ఆ శ్రీకృష్ణుడు ఉన్నట్టు, శ్రీకృష్ణుడే సర్వ అవతారాలకు మూలం. అది భగవద్గీతలో 11వ అధ్యాయంలో చెప్పుకున్నటువంటి అంశాన్ని కూడా చూస్తాం. అలాగే రాధారాణి మనకి ఆదిశక్తిగా చెప్తారా, లేదా ఆది మహాలక్ష్మిగా చెప్పబడేటువంటి ఆ మరి రాధామాత. సో ఆ విధంగా భగవంతుడు అనేకమైనటువంటి అవతారాలు, ఆయన యొక్క వివిధ రకాలు, ఆ అవతారాలలో స్వయం అవతారాలు, ఎందుకంటే ఆయన తీసుకున్నటువంటి అవతారాలలో ఎటువంటి భేదం లేదు అని చెప్తుంటుంటారు. సో కనుకనే ఆ కూర్మ అవతారమైన, ఇంకా మనకి వరాహ అవతారమైన, నరసింహ అవతారమైన, పరశురాముడైన, ఇంకా శ్రీరామచంద్రుడు అయినటువంటి అనేక రూపాలలో, అలాగే మనకి ఈ సౌత్ ఇండియాలో లేదా భారతదేశంలోనే ముఖ్యంగా ఇప్పుడు ఉన్నటువంటి వాటిలో చెప్పుకునేది బాలాజీ, శ్రీ వెంకటేశ్వర స్వామి, తిరుమల తిరుపతి వెంకటేశ్వరుడు, అలాగే నారాయణుడు, బద్రీనారాయణుడు అని, పండరీనాథుడు. సో ఈ విధంగా గురువాయూర్ రంగనాథుడు, ఇలాగ మనం యాత్రకు వెళ్ళబోతూ ఉన్నాము, ద్వారకాధీశుడు, అలా వివిధ ఉంటుంది. కానీ జగన్నాథుడు అంటే మనకి ఆలోచించకుండానే ప్రతి ఒక్కళ్ళు జగన్నాథుడు, ఈ ప్రపంచానంతటికి కూడా నాథుడు. మరి అటువంటి ఆ నాథుడు ఒక ఒరిస్సాకు కాదు, లేదా ఒక భారతదేశానికి కాదు, ప్రపంచ మొత్తానికి, మరి ఈ జగత్ అంతటికి నాథుడుగా మన ఇస్కాన్ సంస్థ ద్వారా, ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదులు వారు రథయాత్రల ద్వారా ప్రపంచ వ్యాప్తంగా మరి ఆ భగవంతుడిని దర్శించుకునేటువంటి అవకాశాన్ని ఆయన కలగజేసినటువంటి ఇస్కాన్ సంస్థ ద్వారా ఈ రథయాత్రలను ప్రపంచవ్యాప్తంగా అన్ని చోట్ల. అంతకుముందు రథయాత్ర అంటే పూరిలో పూర్వకాలంలో పూరి జగన్నాథ రథయాత్ర అని చెప్తుంటారు. జగన్నాథుడి రథాలు అంటూ కూడా కొన్ని సినిమాలు అలా వచ్చినటువంటి అంశాలను చూస్తూ ఉంటుంటాం. సో ఇంకా భగవంతుడిని అనేకమైనటువంటి వాటితో పిలుస్తూ ఉంటారు. ఆ భగవంతుడు ఎప్పుడు కూడా భక్త వత్సలుడుగా ఉండేటువంటి వాడు. సో కాబట్టి ఆ భగవంతుణ్ణి అనేక రకాలుగా మనము ఆయన యొక్క మహిమలను తెలియచేసే విధంగా, అలాగే మనకి ముఖ్యంగా కృష్ణ రామ అనేటువంటి పదాలు, ఎందుకంటే వాస్తవానికి అంతకు ముందు ఈ చెప్పబడినటువంటి కూర్మ అవతారమైన కూర్మనాథుడైన, లేదా వరాహ భగవానుడైన, నరసింహ భగవానుడైన, కొన్ని అవన్నీ కూడా ఆ భగవంతుని యొక్క ప్రాథమికమైనటువంటి నామాలుగా చెప్తారు. కృష్ణ రామ అనేటువంటివి ద్వితీయ. కృష్ణ అంటే సర్వ ఆకర్షకుడు, సమస్తాన్ని ఆకర్షించగలిగేటువంటి వాడుగా మరి మనకి తెలిసినటువంటిది. అలాగే రామ ఏంటి? రామ ఆత్మానంద ప్రదాయకమైనటువంటి నామం, రమింప చేసేటువంటి వాడు కదా. సో కనుక ఆత్మానంద ప్రదాయకుడైనటువంటి ఆ రాముడు, అలాగే ఆ ఆది భగవానుడైనటువంటి శ్రీకృష్ణుడి నుండి వచ్చేటువంటి అవతారాలలో మనకి బలరాముడు, లక్ష్మణుడు, నిత్యానందుడు, చైతన్య మహాప్రభువులు వారు, గౌర సుందర, ఇలా వివిధ రకాలుగా మనకి ఆ భగవంతుణ్ణి వారి వారి అనుభూతులను అనుసరించి చెప్పుకునేటువంటి, మరి ఆ పురుషోత్తముడు, జగన్నాథుడు, పరమేశ్వరుడు, శ్రీనాథుడు అంటూ అలా భగవంతుడికి ఆయన యొక్క ఐశ్వర్యాలను గురించి తెలియజేసి, ఆయన యొక్క లీలలను గురించి తెలియజేసేటువంటి నామం పురుషోత్తముడు, మరి జగన్నాథుడు, అలాగే పరమేశ్వరుడు అంటూ ఆయన్ని కీర్తిస్తుంది. సో ఎందుకంటే వాస్తవానికి జగన్నాథ్ అనేటువంటి పదం మనకి ఆచార్యులు చెప్పేటువంటి వాటిలో తృతీయ పదం, శ్రేణి పదంగా చెప్తూ ఉంటారు. కానీ ఆ జగన్నాథుడి యొక్క రూపము, శ్రీకృష్ణ జగన్నాథ రూపం ఏదైతే ఉందో అది
ఆ భక్తులపై కృష్ణుడికి గల ఆసక్తి, భక్తులపై కృష్ణుడి యొక్క అవ్యాజ్యమైనటువంటి ప్రేమను వ్యక్తం చేసేటువంటి రూపంగా చెప్తూ ఉంటారు ఆ జగన్నాథుడి యొక్క రూపాన్ని. సో కనుక భగవంతుడి యొక్క లీలలన్నింటిలో కూడా భక్తులతో ఉన్నటువంటి సంబంధము అతి ముఖ్యమైనటువంటి సంబంధంగా చెప్తూ ఉంటుంటారు. ఎందుకంటే ఆ భగవంతుని యొక్క కార్యాలన్నీ కూడా మనకి ఆయన యొక్క అనంతమైనటువంటి శక్తుల ద్వారా, ఆయన యొక్క లీలల ద్వారానే జరపబడుతూ ఉంటుంటాయి కదా. సో భక్తులతో ముఖ్యంగా నరరూప లీలల్లో ఎక్కువగా మనకి మనకి అంటే ఈ మానవ రూపంలో ఉన్నటువంటి మనకి ఎక్కువగా ఆయన యొక్క నరరూప లీలలు, ఎందుకంటే భక్తుల జీవితాల్లోకి ప్రవేశించి స్వయంగా, అందుకే భగవద్గీతలో ఆయన చెప్తారు మనకి, పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే అంటూ చెప్పినటువంటి. సో మనకి గురువులు ఆ శ్లోకాన్ని గురించి చెప్పినప్పుడు ఎప్పుడు కూడా అందులో ఆ పరిత్రాణాయ సాధూనాం అనే పదానికే ప్రాముఖ్యత ఇస్తారు. మిగతా అన్ని కూడా ఆ భగవంతుడు రావాల్సిన అవసరం లేదు. ఆయన యొక్క ఆ ఎవరైనా ఆయన యొక్క భక్తులు అని ఎవరు వచ్చినా మిగతాది చేయగలరు. కానీ ఆయన వచ్చేటువంటిది తన యొక్క భక్తులను, సాధువులను రక్షించుకోవడానికి, తన యొక్క భక్తులను ఆనందింప చేయడానికి అని చెప్తూ ఉంటుంటారు. సో అలాగే పూరీ క్షేత్రంలో వెలిసినటువంటి ఆ భగవంతుడు కూడా తన యొక్క భక్తులను ఆనందింప చేయడానికి ఆ రూపం యొక్క లీలలు వాటన్నిటి గురించి మరొక క్లాసులో చూద్దాం. ఎందుకంటే ఆయన ఆ భగవంతుడు ప్రముఖమైనటువంటి కార్యము పరిత్రాణాయ సాధూనా, ఆయన యొక్క భక్తులను ఆనందింప చేయడానికి, భక్తులను రక్షించుకోవడానికి ఆయన వస్తూ ఉంటుంటాడు. మిగతా కార్యాలకి ఏదైతే ఆయన చెప్పారో ఆ శ్లోకంలో వినాశాయ దుష్కృతం, దుష్కృతులను నశింప చేయడానికి, ధర్మాన్ని తిరిగి నెలకొల్పడానికి స్వయంగా ఆయన రావాల్సిన అవసరం లేదు. ఆయన యొక్క ప్రతినిధుల ద్వారా ఆయన కార్యం చేయగలరు. కానీ తన భక్తులతో ఉండేటువంటి ఆనందాన్ని రమింప చేయడానికి, ఆ భక్తుల లో ఉండేటువంటి ఆ భక్తులు ఆయనతో కలిసి ఉన్నప్పుడు వారు అనుభవించేటువంటి దివ్యమైనటువంటి ఆనందాలను ఆయన అనుభూతి చెందడానికి ఆయన వివిధ యుగాలలో అవతారాలు తీసుకుని ఆ అవతారాల ద్వారా తన యొక్క భక్తులను ఆనందింపచేస్తూ, ఎందుకంటే మరి ఆ జగన్నాథుడి రూపం కూడా అత్యంత ఆశ్చర్యకరంగా ఉండేటువంటి రూపం అని చెప్తూ ఉంటారు. చాలా మందికి ఆ రూపం చూస్తే అంతుపట్టనటువంటి రూపంగా ఉంటూ ఉంటుంది. ఎంతో గోపనీయమైనటువంటి రూపం అది. కానీ ఆధ్యాత్మికంగా పురోభివృద్ధి చెందినటువంటి వాళ్ళు మాత్రమే ఆ రూప దర్శన భాగ్యాన్ని కలుగుతుంది. ఆ రూప దర్శన భాగ్యం వెనుక ఆ రూపంలో ఉన్నటువంటి ఆ లీలా శ్రవణం చేసేటువంటి అవకాశం కూడా కలుగుతూ ఉంటుంది అని చెప్తుంటారు. ఎందుకంటే శ్రీకృష్ణ భగవానుడి యొక్క భక్త వత్సల రూపమే ఆ పూరి జగన్నాథుడు అని చెప్తుంటుంటారు. సో మరి అటువంటి ఆ పూరి జగన్నాథుడి యొక్క రూపము గురించి, ఆ పూరి జగన్నాథుడు అక్కడ నెలకొన్నటువంటి, వెలిసినటువంటి, ప్రతిష్ఠించబడినటువంటి విధానాలను గురించి చూద్దాం తర్వాత. ఎందుకంటే వాస్తవానికి అక్కడ చూసిన వాళ్ళకి కొంతమందికి తెలుస్తూ ఉంటుంది, లేదా మనము సాధారణంగా చాలా ఇస్కాన్ క్షేత్రాలలో జగన్నాథుడు బలభద్ర సుభద్రతో కలిసి, బలరాం సుభద్రలతో కలిసి ఉండేటువంటి రూపాలు ఉంటాయి. మనకి చూస్తే ఆ ఇస్కాన్ మందిరాలకు వెళ్ళి కానీ, లేదా పూరిలో జగన్నాథుడిని దర్శించుకున్నటువంటి వాళ్ళకి బాహ్య దృష్టికి చేతులు లేనివాడిలాగా కనిపిస్తూ ఉంటుంటారు ఆయన. అలాగే కాళ్ళు లేనివాడిగా కనిపిస్తూ ఉంటారు. కానీ ఆయన యొక్క దివ్య ఇంద్రియాలతో ఆయన అంతటా, మనకి భగవద్గీతలో చెప్తారు, పరమాత్మని గురించి చెప్తే, ఆత్మ పరమాత్మ తత్వాల గురించి చెప్పేటప్పుడు సమస్తము అనేకమైనటువంటి బాహువులతోనూ ముఖాలతోనూ వ్యాపించి ఉన్నటువంటి విషయాలు చెప్తారు. కాబట్టి మనలాగా భౌతికమైనటువంటివి కాదు, దివ్య ఇంద్రియాలతో ఆయన అంతటా చరిస్తూ ఉంటాడు, అన్నిటినీ స్వీకరిస్తూ ఉంటుంటాడు అని చెప్తారు. అందరికీ ఇవ్వగలిగేటువంటి వాడు కూడా.
అందరి నుండి అందుకోగలిగేటువంటి వాడు కూడా అని చెప్తారు. మనలాగా మన జడ ఇంద్రియములలాగా మరి అది వాస్తవానికి మన ఇంద్రియాలు కొంత పరిమితులతో కూడినటువంటివి కనుక మనకి ఆ రూపము అంతు చిక్కని రూపంగా అనిపిస్తూ ఉంటుంది. కానీ భగవన్నామంతో భగవన్నామం నిరంతరము నామస్మరణ చేస్తూ ఆ భగవంతుని యొక్క ధ్యాసలో ఉండి హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ ఆ నామాన్ని మనం నిరంతరము స్మరిస్తూ జపం చేస్తూ ఉన్నట్లయితే ఆధ్యాత్మిక ఇంద్రియాలను జాగృతం చేసుకోవచ్చు అని చెప్తారు. అప్పుడు మనకి అది గోచరిస్తుంది అని చెప్తారు. రూపగోస్వాముల వారు మనకి ఒక ఇది చెప్తుంటారు. ఏంటంటే శ్రీకృష్ణుని నామ రూప గుణ లీల మన యొక్క ఈ జడ ఇంద్రియాలకు గ్రాహ్యానికి అవి సంభవం కాదు అని చెప్తారు. కానీ ఎవడైతే జిహ్వతో మొదలుకొని సేవలు చేస్తూ ఉన్నట్లయితే ఆ స్వత కృష్ణ తత్వము అవగాహన అవుతుంది అని చెప్తుంటారు. అంటే ఆ భగవంతునికి సమర్పించినటువంటి ప్రసాదాన్ని తీసుకోవడం వల్ల, అంటే మన యొక్క జిహ్వను మన యొక్క నాలుకను ఏది పడితే అది తినేటువంటికి అనుమతించకుండా కేవలము కృష్ణుడికి అర్పించినటువంటి భగవంతునికి అర్పించినటువంటి ఆ ఉచ్చిష్టాన్నాన్ని తినడం ద్వారా, సో తీర్థయాత్రలకు వెళ్తే అది ఖచ్చితంగా అదే లభిస్తూ ఉంటుంది, భగవంతునికి ప్రసాదంగా పెట్టినటువంటి తీసుకు కదా. సో మరి అలాగే అలా భక్తుల యొక్క సాంగత్వంలోకి వెళ్ళడం వల్ల ఆ కృష్ణ నామకీర్తనలో లగ్నమై ఉంటాము. సో ఆ విధంగా నిరంతరము ఆ భగవంతునికి సమర్పించినటువంటి ఉచ్చిష్టాన్ని తీసుకోవడం ద్వారా ఆ భగవంతుని యొక్క నామకీర్తనలో లగ్నమై ఉండడం ద్వారా సహజంగానే మానవులలో ఆ పరతత్వ అవగాహన సరళంగా అనుభూతమవుతుంది అని చెప్తారు. అది కూడా ఆ భగవంతుడి యొక్క అనుగ్రహం వల్ల ఆయన సాక్షాత్కారం కూడా కలుగుతుంది అని చెప్తారు. ఎందుకంటే మనకి ఆ జగన్నాథుడు పూర్ణ స్వతంత్రుడు అని మరి అంటే ఆ భగవంతుడు సాధారణంగా ఆ భగవంతుడు ఆయన పరిపూర్ణమైనటువంటి వాడు, మనం పరిమితులతో కూడినటువంటి వాడు కదా. సో కాబట్టి మరి ఆ భగవంతుని యొక్క ఆధ్యాత్మిక శరీరం అది. సో కాల ప్రభావము ఉండనటువంటిది ఆధ్యాత్మికమైనటువంటి శరీరానికి. సో మనం నారదుని చూస్తాం, కాల ప్రభావానికి సంబంధం లేకుండా పరిమితి లేకుండా మరి ఆధ్యాత్మికమైనటువంటి. సో మరి భగవంతుడు చెప్పినట్లుగా మమై వాంశో జీవలోకి అంటూ చెప్తారు. సో కాబట్టి మరి గుణాత్మకంగా మనమంతా కూడా భగవంతునితో భేదం లేకపోయినప్పటికీ కూడా పరిమాణాత్మకంగా చూసినట్లయితే ఆయన పూర్ణుడు, మనము ఒక అంశలు మాత్రమే. ఆయన ఒక మహాసముద్రం అయితే అందులో ఒక నీటి బిందువు లాంటి అందులో కూడా ఇంకా ఇంకా ఉండేటువంటి వాళ్ళం. సో అందుకనే లార్డ్ ఈస్ ఇన్ఫినైట్, జీవ ఈస్ ఫైనైట్ అని చెప్తుంటారు. అంటే భగవంతుడు పూర్ణుడు, జీవుడు ఒక అంశ. ఆయన విభు అయితే మనము చిత్ కణంగా చెప్పబడుతూ ఉండేటువంటిది. అందుకే మనం జీవాత్మలు అని చెప్తారు, ఆయన పరమాత్మ. సో మరి అటువంటి ఆ జగన్నాథుడు గురించి, ఆ జగన్నాథమైనటువంటి ఆయన ధామానికి సంబంధించినటువంటి అంశాలను మరొక క్లాస్లో మరొక అవకాశం లభించినప్పుడు చూద్దాము. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. మాట్లాడే ఒక్క నిమిషం.